హాయ్ అండి, అందరూ ఎలా ఉన్నారు? నేను మీ హర్షిత. వెల్కమ్ బ్యాక్ టు మై ఛానల్ హర్షీస్ గ్యాలరీ. నేను నా ప్రీవియస్ వీడియోలో నా ఇంట్రొడక్షన్ గురించి చెప్పాను. అలాగే నా ఛానల్లో ఎలాంటి కంటెంట్ మీరు చూడబోతున్నారు అనేది కూడా చెప్పాను. యాక్చువల్లీ ఇది నా ఫస్ట్ కంటెంట్ ఉన్న వీడియో తెలుగులో. కన్నడలో నేను ఆల్రెడీ ఒక వీడియో చేసేసాను క్యారెట్ హల్వా గురించి. దాని లింక్ డిస్క్రిప్షన్లో పెడతాను, వెళ్ళి తప్పకుండా చూడండి. ఈ వీడియోలో నేను మీకు హెల్దీ టేస్టీ ఎగ్ పాలక్ రైస్ ఎలా చేయాలో చూపించబోతున్నాను. అలాగే ఎగ్లో ఉన్న హెల్త్ బెనిఫిట్స్ గురించి కూడా చెప్పబోతున్నాను. సో లేట్ ఎందుకు, లెట్స్ గెట్ ఇన్ టు ద వీడియో. ఎగ్ పాలకూర చేసుకోవడానికి కావాల్సిన పదార్థాలు: 3 స్పూన్స్ ఆయిల్, 2 గ్రీన్ చిల్లీ, 1 బిగ్ ఆనియన్, 2 eggs, 1 cup బాయిల్డ్ రైస్, హాఫ్ స్పూన్ చిల్లీ పౌడర్, హాఫ్ స్పూన్ కొరియండర్ పౌడర్, లిటిల్ గరం మసాలా, సాల్ట్ అండ్ స్పినచ్. ఒక ప్యాన్లో 1 స్పూన్ ఆయిల్ వేసి అందులో 2 eggs వేసుకోవాలి. తర్వాత కొద్దిగా ఉప్పు, అలాగే కొద్దిగా మిరియాల పొడి వేసుకొని కలుపుకోవాలి. బాగా కలుపుకొని ఎగ్ బుర్జీలాగా చేసుకుని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక ప్యాన్లో 2 స్పూన్స్ ఆయిల్ వేసుకొని 2 పచ్చిమిర్చి చిన్న చిన్నగా కట్ చేసుకుని వేసుకుని, పెద్ద సైజ్ ఆనియన్ని చిన్న చిన్నగా కట్ చేసుకుని వేసుకుని బాగా కలుపుకోవాలి. ఇందులో ఇప్పుడు ఉప్పు వేసుకోవాలి. నేను కేవలం ఆనియన్స్కి సరిపడా ఉప్పు మాత్రమే వేసుకున్నాను. ఉప్పు వేసుకున్న తర్వాత బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు ఇందులో హాఫ్ స్పూన్ కారం పొడి, హాఫ్ స్పూన్ ధనియాల పొడి, అలాగే కొద్దిగా గరం మసాలా వేసుకుని బాగా ఫ్రై చేసుకోవాలి. అక్కడ రెసిపీ ఆల్మోస్ట్ అయిపోబోతుంది. ఈ లోపల మనం మంచి మాట గురించి మాట్లాడుకుందాం. వెల్కమ్ టు మంచి మాట. ఇవాళ మనం మంచి మాటలో ఎగ్లో ఉన్న హెల్త్ బెనిఫిట్స్ గురించి మాట్లాడుకుందాం. మీకు అందరికీ తెలిసిన విషయమే ఎగ్ ఆరోగ్యానికి చాలా మంచిది అని. ఎగ్ ఇన్క్రెడిబుల్లీ న్యూట్రిషియస్ ఫుడ్ అనే చెప్పొచ్చు. ఇందులో విటమిన్ E, విటమిన్ D, విటమిన్ E, విటమిన్ B12, ప్రోటీన్, ఐరన్, జింక్, ఫోలేట్, కోలిన్ ఇలాంటి అంశాలు ఉండడం వల్ల అది మన ఆరోగ్యాన్ని మెరుగుపరుస్తుంది. ఎగ్లో విటమిన్స్ ఉండడం వల్ల అది మన కళ్ళ ఆరోగ్యానికి చాలా మంచిది. మన స్కిన్ని హెల్దీగా ఉంచుతుంది. అలాగే బోన్స్ అండ్ టీత్ని కూడా స్ట్రాంగ్ చేస్తుంది. అలాగే ఎగ్ మన బ్రెయిన్ డెవలప్మెంట్ అండ్ ఫంక్షనింగ్కి చాలా హెల్ప్ చేస్తుంది. ఎగ్లో యాంటీ ఆక్సిడెంట్ ఉండడం వల్ల అది మన బాడీని కొన్ని డిసీజెస్ నుంచి ప్రివెంట్ చేస్తుంది. ఎగ్ ప్రోటీన్ రిచ్ ఫుడ్ కాబట్టి అది మన మజిల్స్, ఆర్గన్స్ అలాగే హెయిర్ని బిల్డ్ అలాగే మెయింటైన్ చేయడానికి హెల్ప్ చేస్తుంది. ఇంకో విషయం, ఎగ్లో ఉన్న ప్రోటీన్ మన బాడీ ఈజీగా అబ్జర్వ్ చేసుకుంటుంది. చూసారు కదా, ఎగ్లో మనకి ఇన్ని హెల్త్ బెనిఫిట్స్ లభిస్తుంది. సో మీరు మీ రోజు డయట్లో ఎగ్ని ఎక్కువగా కన్స్యూమ్ చేయడానికి అలవాటు చేసుకోండి. సో ఇదండి ఇవాల్టి మంచి మాట. అక్కడ రెసిపీని కంప్లీట్ చేసేద్దామా? లెట్స్ గెట్ ఇన్ టు దట్. ఆనియన్ బాగా ఫ్రై అయ్యేంత వరకు వేపుకోవాలి. 2 to 3 minutes పడుతుంది. ఇప్పుడు ఇందులో చిన్న చిన్నగా కట్ చేసుకున్న పాలకూరని వేసుకుంటున్నాను. నేను ఇక్కడ కొద్దిగానే వేసుకున్నాను, కావాలంటే మీరు ఎక్కువ కూడా వేసుకోవచ్చు. పాలకూర వేసుకున్న తర్వాత మళ్ళీ బాగా ఫ్రై చేయాలి. ఒక 2 to 3 minutes పడుతుంది. ఫ్రై చేసుకున్న తర్వాత ఇందులో ఆల్రెడీ మనం బుర్జీ చేసి పెట్టుకున్నాం కదా, అది వేసుకుని మళ్ళీ బాగా ఫ్రై చేసుకోవాలి. ఒక 1 to 2 minutes ఫ్రై చేసుకున్న తర్వాత ఇందులో ఇప్పుడు తగిన ఉప్పు వేసుకోవాలి. అప్పుడు నేను కేవలం ఆనియన్ సరిపడా మాత్రమే ఉప్పు వేసుకున్నాను. ఇప్పుడు రైస్కి సరిపడా ఉప్పు వేసుకుని అలాగే కొత్తిమీర వేసుకుని బాగా ఫ్రై చేసుకోవాలి. బాగా ఫ్రై చేసుకున్న తర్వాత నేను ఇక్కడ ఆల్రెడీ రైస్ని కుక్ చేసి పెట్టేసుకున్నాను, దాన్ని వేసుకోవాలి. నేను ఇక్కడ బాసుమతి రైస్ యూస్ చేస్తున్నాను, కావాలంటే మీకు ఏది సరిపడుతుందో ఆ రైస్ యూస్ చేసుకోవచ్చు. రైస్ వేసి బాగా మిక్స్ చేసుకోవాలి. బాగా మిక్స్ చేసుకున్న తర్వాత ఒక 2 to 3 minutes కుక్ చేసుకోవాలి. కుక్ చేసుకున్న తర్వాత ఇలా అవుతుంది. ఇప్పుడు హెల్దీ టేస్టీ ఎగ్ పాలక్ రెసిపీ రెడీ అయింది. సో అదండి ఇవాల్టి ఎగ్ పాలక్ రెసిపీ. ఇది చాలా హెల్దీ అలాగే టేస్టీ కూడా, ఎందుకంటే ఇందులో మనం 2 హెల్దీ ఇంగ్రీడియంట్స్ వాడాము. అది ఏంటంటే ఎగ్ అలాగే పాలక్. ఈ 2 హెల్త్కి చాలా చాలా మంచిది. మీరు కూడా ఈ రెసిపీ తప్పకుండా ట్రై చేయండి. ట్రై చేసిన తర్వాత అది ఎలా వచ్చిందో కామెంట్ సెక్షన్లో చెప్పడం మర్చిపోకండి. నెక్స్ట్ వీడియోలో ఇంకో మంచి రెసిపీతో మీ ముందుకు వస్తాను. అంటిల్ దెన్ స్టే సేఫ్, టేక్ కేర్, థ్యాంక్ యూ.